สวัสดีพี่น้องป้องปายสุขุสุคน สมุนไพรบ้านการเกษตรมื้อนี้สิมานำเสนอในการเอาต้นไม้ลง บ่ได้ลงเองดอกหว่า เขาเอาลงให้ อันแฟนเพิ่นสิเฮ็ดบ่อใหญ่แหมพี่น้อง สิขุดบ่อหม่องนี่เวิ้งเลยเนี่ย ขุดขึ้นเลยเนี่ย สิให้เป็นหนองน้ำใหญ่มันเถาะ เนี่ย ให้มันเป็นหนองน้ำไปยังฝั่งพุ้น อย่างเด้อ ก็เลยต้องขุดต้นไม้ออกหมดเลยเนี่ย ต้นผักสะเดา หลายปีคัก แต่ว่าต้นบักงิ้วนั่นบ่ได้เอาออก เพราะว่ามันอยู่กลางฝั่ง มันอยู่คันวังพุ้นมันเถาะ อันคนกรุงเทพฯเขาเจ้าเอิ้นคันวัง บ่ได้เอิ้นคูสาคือบ้านเฮาเด้พี่น้อง บ้านเฮาเอิ้นคูสาดิ ทางซี่เขาเอิ้นคูสาเนี่ย นี่เขาเจ้าเอาขุดออก โอ้ เสียดาย อันนี้เบิ่งเด้อ ให้เบิ่งทางพี้ อันนี้ต้นมะกอก นี่ต้นมะกอกมันอยู่หม่องนี่ ให้เขาเจ้าเอาไปปลูกไว้ทางพุ้นก่อน น่ะ เห็นตอตอไปตัดยอดออกมาแล้ว อันนี้เขาเจ้าขุด อันนี้คือที่จกออกแล้วมันเถาะเนี่ย อันนี้ก็เอาต้นไม้ออกซื่อๆ แต่เขาจะเอาจกดินหม่องกลางๆนี่ออก เสียดายคัก แต่ว่าก็ต้องเฮ็ดวะ สามีเพิ่นสิเฮ็ดเป็นสาใหญ่มันเถาะ เพิ่นสิเฮ็ดเป็นสาใหญ่เลี้ยงปลาพี่น้อง พุ้นน่ะ น้ำพุ้นน่ะ น้ำอ่ะ เออ ทางผู้เฮ็ดทันได้แล้วอยู่พุ้นน่ะ ดุดทันได้แล้วอยู่มันเถาะ ฮ้อนแดด จักโมงวะเนี่ย 4 5 โมงอะคืออะ พุ้นน่ะ อันหม่องหั้น หม่องอันที่รถจมหั้นนั่น ปลูกกันต้นยานางไว้ที่นี่เนี่ย จะมาว่าเบิ่งหั่นล่ะ เดี๋ยวก็จะเอาไปที่ได้เอาฮากมันไปปลูกไว้อยู่ โอ้ ฮ้อนแดด ฮ้อนนาซ้ำนะ โอ้ย หอมกลิ่นต้นไม้พี่น้อง หอมหอม เฮ้ย มันก็ต้องมีการเปลี่ยนแปลงแล้วพี่น้อง ต้องสละอันหนึ่งเพื่ออันหนึ่งเหรอวะ เอาแล้ว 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 โอ้แล้ว ว้าวเนี่ย ถ้ารถจกไปหม่องไหนเนี่ย หม่องหั้นเรียบพี่น้องเอ้ย บ่ว่าอยู่ไสก็แล้วแต่ ต้นผักสะเดาปีหน้าบ่ได้เก็บหน่วยเก็บดอกแล้ว บัดทีเนี่ย ว่าหั้นก็เอาเก็บหน่วยอยู่นี่ล่ะ โอ้ย เต็มจ้อย โทรศัพท์เต็มบ่ เมมเต็มบ่ หรือบ่เต็ม โอ้ย โจเชพุ้นน่ะ โอ้ย เสียดาย ต้นใบนางเขาอยู่ไสวะ ว่าจะไปหายานางก่อน อันนี้ต้นส้มนี่นะ ต้นส้มจกออกไว้ไว้พุ้นก่อน ซ้ำไว้ทางพุ้นก่อน เดี๋ยวเบิ่งใกล้ๆ โอ้ย โทรศัพท์เมมเต็มซะบ่หั่นน่ะ